بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. السلام عليكم ورحمة الله وبركاته. އާދެ، ރަމަޟާން މަހާ ނަޞްރު މި ޕްރޮގްރާމުގަ މިއަދުވެސް ތިބޭފުޅުންނާއެކު އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ވަރަށް މުހިއްމު މަޢުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމުން. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ އަޅުގަނޑުމެންގެ ނަފްސަށް ލިބެން ޖެހޭ ނަޞްރާ ކާމިޔާބެއްގެ ވާހަކަ. އާދެ، ރަމަޟާން މަހުގެ ފުރިހަމަކަން މި އަންނަނީ ރަމަޟާން މަހާ ގުޅިގެން ވިދިގެން އަޅުގަނޑުމެން ބައްދަލުކުރާ ރަމަޟާން މަހުގެ ފިތުރު ޒަކާތް އަދާކުރުމުން. ފިތުރު ޒަކާތް އަދާ ނުކުރާ ކަމުގަ ވާނަމަ، ރަމަޟާން މަހުން ތިމާޔަށް ލިބެންޖެހޭ ފުރިހަމަ ދަރުމަޔާ ސަވާބެއް ނުލިބޭނެ. ސަބަބަކީ ރަމަޟާން މަހުގަ ރޯދައިގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ހެދޭ ކުދިކުދި ގޯސްތައް، އެ ގޯސްތައް ރަނގަޅު ކުރެވި ފުރިހަމަވެގެން މިދަނީ މި ރަމަޟާން މަހުގަ ގުޅިގެން ވިދިގެން އަންނަ ފިތުރު ޒަކާތް އަދާ ކުރުމާ އެކުގަ. ނަމާދުގެ ތެރޭގަވެސް، ފަރުޟު ނަމާދުގެ ތެރޭގަވެސް އަޅުގަނޑުމެންނަށް ހެދޭ ބައެއް ކަހަލަ ކުދިކުދި މި ފުރިހަމަ ނުވެގެން މިދާ ބައި، މި ޚުޝޫޢަތްތެރިކަމަށް އަންނަ ބަދަލާ، ރުކޫޢާ ސުންނަތް އަދާ ކުރުމުގަ މި ލިބޭ މައްސަލަތައް ނަމާދަށް ލިބެންޖެހޭ ފުރިހަމަ ދަރުމަޔާ ސަވާބު ލިބިގެން މިދަނީ ފަރުޟު ނަމާދުގެ ކުރިޔާ ފަހަތުން މި ގުޅިފަ މި އޮންނަ ސުންނަތް ނަމާދު އަދާ ކުރުމުން. އެހެންނޫންތޯ؟ އެހެންވީމަ މި ފަރުޟު ރޯދައެއްވެސް މި އަޅުގަނޑު މި ވާގޮތަކީ ރޯދަގެ ވެސް ފުރިހަމަ ދަރުމަޔާ ސަވާބު މި ލިބިގެން މިދަނީ ފިތުރު ޒަކާތް އަދާ ކުރުމުން. އެހެންވީމަ ފިތުރު ޒަކާތަކީ ހަގީގަތުގަ ނަފްސު ޠާހިރު ކުރުމަށް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް. އެހެން ބަހުގެ ގޮތުން ޒަކާތުގެ އެއް މާނަޔަކީ ވެސް އަސްލުގަ ނަފްސު ޠާހިރުވުން، އަދި ބަރަކާތް ލެއްވުން، އަދި އޭނަގެ މުދާ އިތުރުވެގެން ދިޔުން، އަދި މުދާ ހެދި ބޮޑުވެގެން ދިޔުން. މީގެ ތެރެއިން އަނެއް މި ޠާހިރުވުމުގެ ބައި އެއީ އަސްލު އަޅުގަނޑުމެން ހަމަ ވިސްނާލާ ރަނގަޅު ކަމެއްހެން. އެ ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، قد أفلح من زكاها. މި ސޫރަތު ޝަމްސުގަ އާޔަތެއް، މި އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާ މިއޮތީ، އެ ނަފްސު ޠާހިރުކޮށްފި މީހާ ކާމިޔާބުވެއްޖެކަން ކަށަވަރޭ. އެހެން ރޯދައިގެ ފަރުޟިއްޔަތުގެ ތެރޭގަ ތިބިއިރުގަ އަޅުގަނޑުމެން ނޭނގިނަމަވެސް ކުރެވުނު މި ކުދިކުދި ފާފަތަކުން އެ ހަށިގަނޑު ޠާހިރުކޮށްލަން ލިބޭ ފުރުސަތެއް ގޮތުގަ ﷲ ރޯދަޔާ ގުޅުވާފަ ފިތުރު ޒަކާތް މިއޮތީ ޝަރުޢު ކުރައްވާފަ. އެހެންވީމަ ﷲ ވަޙީ ކުރެއްވީ، خذ من أموالهم صدقة تطهرهم وتزكيهم بها وصل عليهم إن صلاتك سكن لهم والله سميع عليم. މާނަޔަކީ އޭގެ ސަބަބުން ކަލޭގެފާނު އެއުރެން ޠާހިރު ކުރައްވާނެ، އަދި އެއުރެން ހެޔޮކޮށް، އެއުރެންނަށް ހެޔޮކޮށް، ހެޔޮކަން އިތުރުކޮށްދެއްވާނެ ޞަދަޤާތެއް އެއުރެންގެ މުދަލުން ކަލޭގެފާނު ނަންގަވާށޭ. އަދި އެއުރެންނަށްޓަކާ ކަލޭގެފާނު ދުޢާ ކުރައްވާށޭ. ކަލޭގެފާނުގެ ދުޢާއަކީ އެއުރެންނަށް އޮތް ހިތްހަމަޖެހުމަކާ ރަޙްމަތެކޭ. ﷲ އީ މޮޅަށް އައްސަވާވޮޑިގެންވާ އަދި މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް މިތާގަ މި ނަފްސު ޠާހިރުވުމުގެ ވާހަކަ ވިސްނޭ. އެއީ މިސާލަކަށް ހިތުގަ ހުންނަ ދަހިވެތިކަން ފިލާގެން ދިޔުން، މުދަލާ މެދު އިންސާނާގެ ހިތުގަ ދަހިވެތިކަން އުފެދޭނެކަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވި. އެހެންނޫންތޯ؟ އެއީ އެކަލޭގެފާނުގެ މި ބަސްފުޅެއްގަ އަންނާނެ، އިންސާނަކަށް ރަނުގެ މި ވާދީއެއް ލިބިއްޖިއްޔާ އެ ދެވަނަ ވާދީއަކަށް ވެސް އެދޭނެ. އެހެންވީމަ، މާނަޔަކީ މީހަކަށް ކިތަންމެ ބައިވަރު މުދާ ލިބުނަސް އޭނަގެ ހިތުގަ މުދަލާ މެދުގަ ހުންނަ ލޯބި އެއީ ފިލާދަނިވި އެއްޗެއް ނޫންކަން ވަރަށް ސާފުކޮށް މިއިން އަޅުގަނޑުމެން އެނގޭނެ. އެހެންވީމަ އެއިން ހިތުގަ މި އިންނަ ދަހިވެތިކަމުގެ ބައި ފިލާގެން ދިޔުން. އެކަމު ޒަކާތް ދެއްކީމަ އިތުރުވާ ގޮތުގެ ވާހަކަ. މީސް އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ރަނގަޅު ނުކްތާއެއް. އަސްލުގަ އަޅުގަނޑު މިސާލަކަށް ފިތުރު ޒަކާތް ދެއްކީ ނޫނީ މުދަލު ޒަކާތް ދެއްކީމަ އަތުން ކޮންމެސް އެއްޗެއް މަދުވެގެންތާ އެ ދަނީ. އެހެން ކިހިނެއްހޭ އިތުރު އެވަނީ؟ އެއީ އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ރަނގަޅު ނުކްތާއެއް. މި ޢިލްމުވެރިން ވިދާޅުވަނީ އަސްލުގަ މިސާލަކަށް ވިޔަފާރިވެރިޔަކު އޭނަ މުދަލު ޒަކާތް ދެއްކި. އޭނަގެ މުދާ، އެ މުދަލުގަ ﷲ ލައްވާ ބަރަކާތުގެ ސަބަބުން އޭނައަށް މުދާ އިތުރުވާނެ ގޮތްތައް، ވިޔަފާރި ފުޅާވާނެ ގޮތް، ތަނަވަސްވާނެ ގޮތް ﷲ މެދުވެރި ކުރައްވައި. އަނެއް ބައި ޢިލްމުވެރިން ފާހަގަކުރައްވާ އެ މުދަލުގަ މި މުދަލަށް ނުރައްކާތެރި ގެއްލުންތައް ކުރިމަތިވުމުން ﷲ ސަލާމަތް ކުރައްވާ ވާހަކަ. މީގެ މި ދެ ވާހަކަޔާ ގުޅުވާ އަޅުގަނޑު ހަނދާނަށް އަންނަނީ މިސާލަކަށް މި ޒަމާނުގަ މި ވިޔަފާރިވެރިން ކީއްވެހޭ މިސާލަކަށް އަނެއް މި ލައްކައެއްހާ ރުފިޔާ ދީގެން، 6 ލައްކަ ރުފިޔާ ދީގެން ނޫނީ މިލިއަނެއްހާ ރުފިޔާ ދީގެން ވެސް އެމީހުންގެ ވިޔަފާރި މެދުކެނޑުމެއް ނެތި އިޝްތިހާރު ކުރަން އެބަ މަސައްކަތް ކުރޭ. އޭގެ ބޭނުމަކީ މި އެ ވިޔަފާރީގެ ވާހަކަ ގިނަ މީހުންގެ ހިތަށް ވައްދާ އަޑު އިވޭނެ ގޮތްތައް މެދުވެރިކުރުން. އެހެން މިދެންނެވި ގޮތަށް މި ވިޔަފާރިވެރިޔާ މުދަލުން އޭނަ ކުރާ ވިޔަފާރީގެ ވާހަކަޔާ އެތަނަށް އެއްޗެއް ގަންނަން ދިޔުމުގެ ޝައުޤުވެރިކަމާ ހިތް ޖެއްސެވުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އެ މުދަލުގަ އެ ކުރާ ޢަމަލުގެ ސަބަބުން އެކަންތައްތައް އިތުރުކޮށްދެއްވާ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ހުންނަނީ. ދެން އިސްލާމް ދީނުގެ ރުކުނެއް ގޮތުގަ މުދަލު ޒަކާތް ކަނޑައަޅުއްވާފަ މިވަނީ ހަގީގަތުގަ ވިޔަފާރިވެރިން އެމީހުންގެ މުދަލުން ދޭންޖެހޭ ހައްގު ހަމައެކަނި ވިޔަފާރިވެރިން ނޫން. މިއަދު ޢިލްމުވެރިން ކަނޑައަޅުއްވާފަ ހުންނަ މިންގަނޑުގެ ތެރޭގަ ބަލާކަމުގަ ވާނަމަ، ދައުލަތުގަ ތިއްބެވި ބޮޑެތި މުސާރަވެރިން ވެސް އެމީހުންނަށް ލިބޭ އާމްދަނީ ފައިސާ، ކުންފުނިތަކުން ވެސް ހަމަ އެ މުދަލުގެ ޒަކާތް ދައްކަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް އަޑުއިވޭތަ ބައެއް މިވެނި ކުންފުންޏެއްގެ އެހާވަރަށް މިހާވަރަށް މި ފައިދާ ލިބޭ ވާހަކަ؟ އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއް. އެކަމަކު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެކަންކަމާ މެދުގަ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންގެ ހޭލުންތެރިކަން ކުޑަ ވެގެން ދާތަން، އެހެން ނޫންތޯ؟ އެހެންވީމަ އަސްލުގަ ޝަރުޢީ ގޮތުން ކަނޑައެޅިފައިވާ ހަމަތަކުގެ މަތިން ތިމާގެ ކުންފުނިންނާ، ތިމާގެ މުދަލުންނާ، ތިމާ މި ލިބޭ އާމްދަނީގެ ތެރެއިން ނެރެންޖެހޭ މިންވަރަކަށް އަޅުގަނޑުމެން މި ކިޔަނީ ޒަކާތޭ، އެހެން ނޫންތޯ؟ ދެން މުދަލު ޒަކާތް، މި ފިތުރު ޒަކާތް މި ދައްކަން މި ޖެހޭ ވަގުތު ކަނޑައަޅަން ބަލާކަމުގަ ވާނަމަ، ޢިލްމުވެރިން ކަނޑައަޅުއްވާފަ ވަނީ އެންމެ ވަރަށް ލުއިފަސޭހަ ގޮތްތަކެއް. އޭގެ ތެރެއިން އެއްގޮތަކީ މި ރަމަޟާން މަސް ފެށުމާ އެކީގަ އެއޮތީ ޒަކާތް ދައްކާނެ ވަގުތު މި ފެށިފައޭ. އެހެންވީމަ، އެ ދުވަހުން ފެށިގެން މި ޢީދު ނަމާދު މި ކުރިން ދައްކާފި ކަމުގަ ވާނަމަ އެއޮތީ މި ފިތުރު ޒަކާތް ދެއްކިފައޭ. އެހެންނަމަވެސް، މިއަދު އިސްލާމީ ދައުލަތްތަކުން ކަނޑައަޅުއްވާފަ އޮންނަނީ ރަމަޟާން މަސް ފުރަތަމަ ދުވަހުން ފެށިގެން ނުވަތަ ދެވަނަ ދުވަހުން ފެށިގެން މި ރަމަޟާން މަހުގެ 25 ނޫނީ 26 ނޫނީ 27 ހަމަޔަށް، 28 ހަމަޔަށް. އެ ސަބަބަކީ އެ ލާރި އެއްކޮށް، ލާރި ގުނާ، ލާރި ބަހަން ޖެހޭ ފަރާތްތަކަށް އަދަދު ކަނޑައަޅާ މިކަންކަން އިދާރީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވެސް ކުރަން ޖެހޭ. އެހެންވުމުގެ ސަބަބުން ދައުލަތުން ބަލައިގަންނަ ފައިސާގެ ތެރެއިން އެ ފައިސާ ވަކި މުއްދަތެއް ކަނޑައަޅުއްވާފަ މިވަނީ. އެހެންވީމަ މި އެއީ އެންމެ މުހިއްމު އެއް ކަމަކަށް ވެފަ މިވަނީ ޒަކާތް މި ދައްކަން ޖެހޭ ވަގުތެއް ގޮތުގަ ބަލާފަ. އެހެންނަމަވެސް، ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ މި ރަމަޟާން މަހުގެ މި 20 ނުވަތަ 20ން ފެށިގެންނޭ މި ޒަކާތް ދައްކަން މި ޖެހެނީ، ނޫނީ 25 ވަނަ ދުވަހުން ފެށިގެންނޭ. އެހެންނަމަވެސް، ޒަކާތް ދެއްކުމުގަ ފެށޭ ވަގުތަކީ ފެށިފައި އޮންނަނީ ހަގީގަތަށް ބަލާކަމުގަ ވާނަމަ ރަމަޟާން މަސް ފެށުމާ އެކީގަ އޮތީ ޒަކާތް ދައްކަން. ދެން ފަސްކުރުމުގެ ސަބަބުން އަސްލުގަ ނުދެއްކޭ ގޮތް ވެއްޖެ މާބޮޑު މި އުނދަގުލެއްތާ ނުވަތަ ހިތާމައެއްތާ. އެހެންވީމަ އަސްލުގަ މި ކުރިއްސުރެ އެކަމަށް ތައްޔާރުވެ ކަންކަން ކުރުން އެއީ ރަނގަޅު ކަމަކީ. ފިޤުހު ޢިލްމުވެރިން ވިދާޅުވަނީ މުއްސަނދިންގެ މުދަލުގަ ފަޤީރުންނަށްޓަކާ ދިނުމަށް ކަނޑައެޅިފައިވާ މިންވަރަކަށޭ ޒަކާތް ކިޔަނީ. އަޅުގަނޑު މިދަނީ މުދަލު ޒަކާތުގެ ވާހަކަ. އެހެން ޒަކާތުގެ ޙިކްމަތުގެ ތެރޭގަ ﷲ ލައްވާފަ އޮތީ ކޮންމެ އިންސާނަކާ އަނެއް އިންސާނަކާ ތަފާތު. އެހެން މުޖްތަމަޢުގަ ދިރިއުޅޭ އެކި އެކި އިންސާނުންގެ ތަފާތުތައް ހުރީމަ، އެމީހުންގެ އެ ތަފާތުކަމުގެ ތެރޭގަ މުއްސަނދިންނާ ފަޤީރުންގެ މި ލިބޭ އެއްޗެއްގެ ތަފާތުގެ ތެރެއިން މި ފަޤީރުންނަށްޓަކާ މުއްސަނދިންގެ މުދަލުގެ ތެރޭގަ ﷲ ދެއްވި ޙައްޤެއްގެ ގޮތުގަ މިކަން ހިމަނުއްވާ، މިކަން ފަރުޟު ކުރައްވާފަ އޮތީ، ﷲ ވަޙީ ކުރައްވާފަ އޮތީ، "والله فضل بعضكم على بعض في الرزق." ﷲ ރިޒްޤު ދެއްވުމުގަ ތިޔަބައިމީހުންގެ އެއްބަޔަކު އަނެއްބަޔަކުގެ މައްޗަށް މާތްކުރައްވާ އިތުރު ކުރެއްވި ވާހަކަ. އެހެންވީމަ، އެ އިންސާނީ ޠަބީޢަތުގަ، އިންސާނީ މުޖްތަމަޢުގެ ތެރޭގަ މިއޮންނަ ބޭނުންތެރި މަސްލަހަތު ހުރި ކަމެއްގެ މައްޗަށް މިކަން ބިނާވެފަ އޮތީމަ، އޭގެ ތެރެއިން މިކަން އަދާކުރަމުން ގެންދާށޭ. މުއްސަނދިންގެ މުދަލުގަ ﷲ ފަޤީރުންނަށްޓަކާ ދިނުން ވާޖިބުކުރާ މިންވަރެއް އެއީ ވާޖިބު ކަމެއް ގޮތުގަ ލައްވާފަ އޮތީ. ސޫރަތު ޒާރިޔާތުގަ ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، "وفي أموالهم حق للسائل والمحروم." އަދި ސުވާލުކޮށް އެދޭ މީހުންނަށާ ނިކަމެތި މަޙްރޫމުންނަށް އެއުރެންގެ މުދަލުގައި، މާނައަކީ މުއްސަނދިންގެ މުދަލުގަ ޙައްޤެއް ﷲ ލައްވާފައިވާ ވާހަކަ. ދެން މި ޒަކާތް ދެއްކުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ތަފާތު ކުރަން ޖެހޭ ދޭތި އިނގޭތޯ. މި ދޭތި މި އޮޅުވާލައިގެން ނުވާނެ، މި ޒަކާތުގެ މި ދެބައި މިކްސް މި އެއްކޮށްގެން ވެސް ނުވާނެ. މި ދެންނެވީ މުދަލު ޒަކާތަކީ އެއީ، މި ފިތުރު ޒަކާތަކީ އެއީ ވަގުތުން ވަގުތަށް މި ޢީދު ނަމާދު ކުރިން އެ ބަހަން ޖެހޭ ފަރާތްތަކަށް ރައްދުކޮށް ޖެހޭ ގޮތެއް. އެހެންނަމަވެސް މުދަލު ޒަކާތަކީ މުޅިން ތަފާތު މި މަރުހަލާ އަޅުގަނޑު ފަހުން އެބައި ވާހަކަ ދައްކަން. އެހެންވީމަ، މި ފިތުރު ޒަކާތް ދައްކަން މި އޮންނަނީ އެ ރަށެއްގެ ކާބޯ ތަކެތި، މިސާލަކަށް އަޅުގަނޑުމެން އާންމު ގޮތެއްގަ ކާ މި އުޅެނީ ހަނޑުލާ ފުށް. އެހެންވީމަ މި ފުށުން ހަނޑުލާ ފުށް ބޭނުންކޮށްގެން ނުވަތަ އެ މި އަގު ޖެހޭ ވަރު ބަލާފަ، ހަނޑުލުގެ ވަރަށް ބައިވަރު ވައްތަރުތަކެއް ހުރޭ. ދެއްތޯ؟ ބާސްމަތީގެ އެތައް ވައްތަރުތަކެއް ހުރޭ. އެހެންވީމަ އާންމުކޮށް ތިބާ ކާއުޅޭ ބާވަތުގެ ހަނޑޫ ނުވަތަ ހަނޑުލަށް ޖެހޭ ފައިސާ، މި ކިލޯއަކަށް ޖެހޭ ފައިސާގެ އަގު ދައްކަން މި އޮންނަނީ. ދެން މި އަނެއް ޒަކާތް ދައްކަން ޖެހޭ ބާވަތުގެ ތެރޭގަ މި އޮންނަނީ ބާވަތުގެ ތެރެއިން ހަނޑުލާ މި ގޮދަނާ ކަދުރު އެހެންނޫންތޯ؟ އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އަޅުގަނޑުމެން ރާއްޖޭގެ އެންމެންނަކީ ހަމަ ކަދުރު ކާ އުޅޭ މީހުން. އެހެންނަމަވެސް، ކަދުރަކުން ޒަކާތެއް ނެރޭތަނެއް އަޅުގަނޑުމެންނަކަށެއް ނުއެއް ފެނޭ. އެހެންނަމަވެސް، ބޭރު ގައުމުތަކުގެ ތެރޭގަ، ބޭރު ގައުމުތަކުގެ އާންމު ގޮތެއްގަ ބައެއް ސަރަހައްދުތަކުގަ ހަމަ ނެރޭ މި، އަނެއް، މި ހަނޑުލުން ހަމަ ޒަކާތް ދައްކާ އުޅޭ. ރާއްޖޭގެ ކަން މަޑަލެއް ނޫން. އެހެންނަމަވެސް، މީގަ މި ދިމާވާ މައްސަލަޔަކީ، ފަތުވާ ނެރުމުގަވެސް އަޅުގަނޑުމެން އެއްވެސް ވިސްނުމެއް ފިކުރެއް ނެތި ހަމަ އެންމެ އުސޫލެއް ކަމަށް ކަނޑައަޅާފަ ދީނަކީ މިއޭ، މިގޮތަށޭ ދީން އޮންނާނެ، މިނޫން ގޮތަކަށެއް ދީނެއް ބަދަލެއް ނުވާނެ. އެހެންވީމަ އެއީ ދީނުގަ މިބުނާ ހަރުކަށި ކަމަކީ. ދީނުގަ މިބުނާ ހަރުކަށި ކަމަކީ. އެހެންވީމަ ޒަކާތް، ފިތުރު ޒަކާތް ދައްކަން ޖެހޭނީ، ފިތުރު ޒަކާތް ދައްކަން ޖެހޭނީ ހަމައެކަނި މި ގޮވާމުގެ ބާވަތްތަކުންނޭ ބުނީމަ އެއީ. އެހެންނަމަވެސް ޢިލްމުވެރިން ގޮތްތަކެއް ކަނޑައަޅުއްވާފަ އުސޫލުތަކެއް ހަމަޖައްސަވާފަ ވަނީ މީގެ މި ބަލަނީ ޙުކުމެއް ދީނުގަ ކަނޑައެޅުމަކީ އެ ޙުކުމެއްގެ ޙައްޤުވާ ފަރާތް މުސްލިމް މީހާ އޭނައަށް އެންމެ މަސްލަހަތު ރަނގަޅީ ކޮން ގޮތެއްތޯ ދީނުގަ ކަނޑައަޅުއްވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ ވަކި ގޮތަކަށޭ މިއޭ މިކަން އޮންނަ ގޮތަކީ، ދެން އޮންނަ ގޮތް އެއީ ދީނުގަ ހުއްދަ ގޮތެއް ނޫނޭ. އެހެންވީމަ، ޕްރޮގްރާމަށް ހަމަ ވަރަށް ކުޑަ ވަގުތުކޮޅަކަށް މެދުކަނޑާލުމަށްފަހު އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނާއެކު ބައްދަލުކޮށްލާނަން. އާދެ، މަރުޙަބާ އެންމެ ބޭފުޅުންނަށް. އާދެ، އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މި އައީ މި ފިތުރު ޒަކާތާ ބެހޭގޮތުން، ފިތުރު ޒަކާތް ދައްކާނެ ގޮތާ، ފިތުރު ޒަކާތް ދެއްކުމުގެ ބާވަތްތަކާ ބެހޭގޮތުން. އެހެންވީމަ، ގޮވާމުން މި ޒަކާތް ދައްކަން ވީ އެކި މައްސަލައެއް ނޫން، ދައްކަން ބޭނުންވާ ފަރާތްތަކުން ހަމަ ދެއްކިދާނެ. އެހެންނަމަވެސް، ޢިލްމުވެރިން ކަނޑައަޅުއްވާފަ މިންގަނޑަކީ މި ގައުމެއްގަ ތިބޭ، އެ ދައުލަތެއްގަ ތިބޭ، އެ ރަށެއްގަ ތިބޭ ފަގީރުންނަށް އެންމެ މަސްލަހަތު ހުރި ގޮތަކީ ކޮބައިތޯ؟ ބަލާއިރު ގިނަ ޢިލްމުވެރިން ގިނަ ގައުމުތަކުގަ ހަމަ ނެރެމުން މިދަނީ ހަމަ އެ ގައުމެއްގަ ބޭނުން ކުރަމުންދާ ނަގުދު ފައިސާ. އެހެންވީމަ ނަގުދު ފައިސާއިން ޒަކާތް ނެރުމަކީ އެއީ އިސްލާމް ދީނުގެ ހުއްދަ ކަމެއް ނޫނޭ ބުނުމަކީ އެއީ މި ހަގީގަތަށް ބަލާކަމުގަ ވާނަމަ ދީނަށް ކުރެވޭ ވަރަށް ބޮޑު މި ދީނުގެ ޙުކުމްތަކަށް މީސްތަކުންނަށް އޮޅުވާލުމުން ކުރެވޭ ކަމެއް. އެހެންނަމަވެސް އެއެއް ނޫން ދީނުގަ އޮންނަ ގޮތަކީ. ދީނަކީ ވަރަށް ސަމާހަތްތެރި، ވަރަށް މި ފުޅާ ވިސްނުމެއްގެ ތެރެއިން ދީނުގެ ޙުކުމްތައް އަޅުގަނޑުމެންނާ ހަމައަށް އައިސްފަ މިވަނީ. އެހެންވީމަ، މި ނަގުދު ފައިސާއިން ޒަކާތް ދެއްކުމަކީ ދީނުގެ ހުއްދަ ކަމެއް. އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް އެ ގައުމެއްގެ ކާއުޅޭ، އާންމު ގޮތެއްގަ އެ ގޭގެ އަހުލުވެރިން ކާއުޅޭ ހަނޑުލުގެ ބާވަތްތަކުގެ ތެރެއިން މި ހަނޑޫ މި އަގަށް ފައިސާ ނެރެނީ. ދެން ގޮވާމުގެ ބާވަތްތަކުގެ ތެރޭ ހަމަ ގޮދަން ވެސް ހިމެނޭ ދެއްތޯ. އެކަމު އަޅުގަނޑުމެންނަކަށް ގޮދަނުން ޒަކާތް ނެރޭ ތަނެއް ނުފެނޭ. ހަމައެކަނި މި ޒަކާތް މި ނެރެނީ ހަނޑޫ އެކަނި. ހަނޑޫ އެކަނި. އެހެންވީމަ ގޮދަމުގެ، މި ގޮވާމުގެ ތެރޭގަ ދެން ހުރި ބާވަތްތަކުން ޒަކާތް ނެރޭ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އެހެންވީމަ އެއީ އުޅޭނެ ދެއްތޯ މި ފަގީރުންގެ ތެރޭގަ ހަނޑޫ ނުކާ މީހުން، ގޮދަން ބޭނުން ކުރާ މީހުން އުޅޭނެ. އެހެން މި ހުރިހާ ގޮތަކަސް ވިސްނަން ޖެހޭނުތޯ؟ ދެން ޒަކާތަކީ، އަނެއް، ޚާއްޞަކޮށް މި މުދަލު ޒަކާތު ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ އިސްލާމް ދީނުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް. ޒަކާތް މި މުދަލު ޒަކާތް ފަރުޟު ކުރެއްވީ ހިޖްރައިން ދެވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ރޯދަ ފަރުޟު ކުރެއްވުމަށް ފަހުގަ އެ ރޯދަޔާ ގުޅިގެން ފިތުރު ޒަކާތް ﷲ އެ ފަރުޟެއް ގޮތުގަ ލެއްވީ. އެއީ އަނެއް ޞަދަޤާތެއް ގޮތުގަ ކުރާ ޢަމަލެއް ކަމުގަ ވިޔަސް، އެކަމަކު މީ ރުކުނެއް ނޫން ފިތުރު ޒަކާތަކީ. އެއަށް ފަހުގަ ޝައްވާލު މަހުގެ ތެރޭގަ މުދަލު ޒަކާތުގެ ޙުކުމްތައް ﷲ ބާވާލެއްވީ ހަމަ ހިޖްރައިން ދެވަނަ އަހަރުގެ ތެރޭގަ. ދެން ޒަކާތުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ މި ﷲ ވަޙީ ކުރައްވާފަ މި އޮންނަނީ ވަރަށް ގިނަ ފަހަރަށް މި ނަމާދާ ގުޅުވާފަ. މިސާލަކަށް، "وأقاموا الصلاة وآتوا الزكاة." އަދި ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށޭ، އަދި ޒަކާތް ދޭށޭ. އަދި ހަމަ އެގޮތަށް މި ޢިލްމުވެރިން ފާހަގަކުރައްވަނީ މި ދެ ބައި، ނަމާދާ ޒަކާތާ ގުޅުވައިގެން 82 ފަހަރަށްވުރެ ގިނަ ފަހަރުގަ ނުވަތަ 82 ފަހަރު ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ބަސްފުޅު ބާވާލައްވާފައޭ މި ދެ ބައި މިހާ ގާތްގޮތުގަ ގެންނަވާފަ، އޮތުމުން، މުދަލު ޒަކާތުގެ މުހިއްމުކަމާ، އޭގެ ބޭނުންތެރިކަން ވެސް އަޅުގަނޑުމެންނަށް ހާމަވެގެން އެބަދޭ. ދެން މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މި ޙަދީޘެއްގެ މާނައިގަ ވަނީ، ޒަކާތް ދީގެން ތިޔަބައިމީހުންގެ މުދާ ރައްކާތެރި ކުރާށޭ، އަދި ތިޔަބައިމީހުންގެ ބަލިމީހުންނަށް ޞަދަޤާތުން ފަރުވާ ކުރާށޭ، އަދި ބޮޑެތި މުޞީބާތަކުން ރައްކާތެރިވުމުގެ ތައްޔާރީއެއް ގޮތުގަ ދުޢާ ކުރާށޭ. މި ކަންތައްތަކަށް އަޅުގަނޑުމެން ވިސްނާއިރުގަ މި ޒަކާތުގެ އަހައްމިއްޔަތު އެބަ ސާފުވެގެންދޭ. އަދި މިކަމަކީ އަޅުގަނޑުމެން ހަމަ ހަނދާން ނައްތާލައިގެން ނުވާނެ ކަމެއްކަމާ، މުޖްތަމަޢުގެ މަސްލަހަތަށްޓަކާ ވަރަށް މުހިއްމު ބޭނުންތެރި ކަމެއްކަން އަޅުގަނޑުމެންނަށް ހާމަވެގެން އެބަދޭ. އެހެންވީމަ މި ޒަކާތް ދިނުމާ މެދުގަ އެއީ އަޅުގަނޑުމެން އިތުރު ވިސްނުމެއް ވިސްނަންޖެހޭ ކަމެއް ނޫނޭ. ހަގީގަތުގަ ޒަކާތް ދިނުމަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން މި ބަހަށް ބަލާއިރުގަ މި ފާހަގަކުރެވެނީ ޒަކާތް އެއީ ދައުލަތުން ދައުލަތުގެ މަސްއޫލިއްޔަތެއްގެ ގޮތުގަ ބަލައިގެން ނަގަންޖެހޭ އެއްޗެއްގެ ގޮތުގަ. އެހެންނޫންތޯ؟ خذ من أموالهم صدقة تطهرهم وتزكيهم بها. މި އެމީހުންގެ މުދަލުން މިންވަރެއް ނަގާށޭ، އެހެންނޫންތޯ؟ މި އެހެންވެ މި ބަސްތަކަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް މި އެނގެނީ އަސްލުގަ އެކަން އެއީ އަޅުގަނޑުމެން ހަމަ މި ދައުލަތެއްގެ ފަރާތުން އެކަން، އިސްލާމީ ދައުލަތުން އެކަން މި ކުރަން ޖެހޭނެކަން. އެހެންވީމަ މި ޙައްޤުވާ މީހުން އަތުން ޒަކާތް ނެގުން އެއީ ދައުލަތުގެ ކަމާބެހޭ އިދާރާތަކުން ކުރަންޖެހޭ ކަމެއްގެ ގޮތަށް އަޅުގަނޑަށް މި އާޔަތުން ފާހަގަވެގެން މިދަނީ. ޚަލީފާއިންގެ ޒަމާނުގަ މި އެގޮތަކަށް ނޫންތޯ ކަންކަން ހިނގާފަވެސް ހުރޭ. އަބޫބަކުރުގެފާނުގެ ޒަމާނުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، والله لأقاتلن من فرق بين الصلاة والزكاة. އެހެންނޫންތޯ؟ އެހެންވީމަ އެއީ މި ދީނުގަ ކަނޑައަޅުއްވާފަ އައިސް ޙުކުމަކީ. ދެން މި އަޅުގަނޑުމެން މި ފާހަގަކުރާހެން އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ނުކުތާއެއް މި ދެ ޒަކާތުގެ ހުރި ތަފާތު. ޒަކާތުގަ ދެން މުދަލު ޒަކާތް މި އަންނަނީ ހަގީގަތަށް ބަލާކަމުގަ ވާނަމަ މި ތިމާ ފަށާ ވިޔަފާރިއަކުން މި ކުރާ ވިޔަފާރިއަކުން އެޔަށް ލިބޭ އާމްދަނީގެ އިތުރުވަމުން އިތުރުވަމުން ގޮސް މި އަހަރު ހަމަވީމަ އެއިން މި އަދާކުރަން ޖެހޭ ދަރަނި އަދާކޮށްފަ ދޭން ޖެހޭ މީހަކަށް ފައިސާ ދީފަ، ދެން އެ ބާކީ އަނބިދަރިންނަށް ޚަރަދުކޮށްފަ، ދެން ބާކީ ހުރި އެ ފައިސާއިން 2.5 މި ޕަސެންޓު މި ނެރެން މި ޖެހެނީ. އެހެންވީމަ މި ވަރަށް ކުޑަ އެއްޗެއް. ދެން އެއީ ނިސާބެއް ކަމަށް އޭރުގަ މި އޭރެއްގެ ދައުލަތުން ކަނޑައަޅާ އަދަދެއް. އެއީ އާންމު ގޮތެއްގަ މި އުޅެނީ 4000އާ 5000އާ ދެމެދުގެ އަދަދެއް. މާނައަކީ މީހެއްގެ އަތުގަ 5000، އެ ދައުލަތުން ކަނޑައަޅާނެ އަދަދު 4000 ނުވަތަ 5000. އެހެންވީމަ އޭރެއްގެ ދައުލަތުން ކަނޑައަޅާފަ ހުންނަ މި އަދަދަށް މި ތިމާ އަތުގަ އެ ފައިސާ ހުރެ، އެ ފައިސާ މި ޚަރަދު ބަރަދު ކަނޑާފަ، އެ ބާކީ ހުރިއްޖެ ކަމުގަ ވާނަމަ، އެ އަދަދު ހުރިއްޖެ ކަމުގަ ވާނަމަ، އޭގެން މި ޒަކާތް، މުދަލު ޒަކާތް ނެރެން މި ޖެހެނީ. ދެން މީގަ ހަމައެކަނި ނެރެން މި ޖެހެނީކީ ވިޔަފާރިވެރިންނެއް ނޫންތޯ؟ އާމްދަނީ ހޯދުމަށް ކުރާ ކޮންމެ މަސައްކަތަކުން، އެ މަސައްކަތުން ތިމާޔަށް އަހަރު ހަމަވެގެން މި އަދަދަށް ފައިސާ ނިސާބު ހަމަވާވަރަށް ފައިސާ ހުރިއްޖެ ކަމުގަ ވާނަމަ، އޭގެން ޒަކާތް ނަގަނީ. އެ ހެޔޮ ތިމާގެ އަތުގަ އިމާރާތްތަކެއް ހުރެ، އެ އިމާރާތުން ކުލި ދައްކާ ކަމުގަ ވެސް އެ ކުލި ތިމާގެ އެކައުންޓަށް ޖަމާވެ އެއްޖެ ކަމުގަ ވާނަމަ، އެ އަދަދަށްވުރެން ނިސާބަށްވުރެން ފައިސާ ހުރި ކަމުގަ ވާނަމަ، އޭގެން ޒަކާތް ދައްކަން ޖެހޭނެ. ޓެކްސީ ޑްރައިވަރަކު އޭނަގެ އާމްދަނީއިން އެ ލިބޭ ފައިސާ، މި ކަނޑު މަގުގަ މި ދުއްވާ ދޯނި ފަހަރު، އޭގެން މި ލިބޭ އާމްދަނީ، ކޮންމެ ކަހަލަ ވިޔަފާރި ކުރި ކަމުގަ ވެސް، އެ ވިޔަފާރި ޙަލާލު ވިޔަފާރި ކަމުގަ ވާނަމަ، އޭގެން އެ ލިބޭ އާމްދަނީން އޭނަ މި މުދަލު ޒަކާތް ނެރެން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފާހަގަވެ މި ދިޔައީ ހަގީގަތަށް ބަލާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ވިސްނޭ ވިސްނުމުގެ ތެރޭގަ މި އަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހުންގެ މުދާ ހިމާޔަތް ކުރައްވަނީ އެކަލާނގެ ޙައްޤު އަދާ ކުރައްވާ ކަމުގަ ވާނަމަ. އެހެންވީމަ ކޮންމެ ސަބަބަކާ ހުރެ ތިމާގެ އަތުން މުދާ ގެންދަވާނެ ކަމަށް ޔަގީންކަމެއް އެކަލާނގެ ޙައްޤު އަދާ ނުކުރައްވާ ކަމުގަ ވާނަމަ. އެހެންވީމަ ޙައްޤަކީ އަދާ ކުރަންޖެހޭ އެއްޗެއް. އެހެންވީމަ ޒަކާތް ދިނުމަށް އިންކާރު ކުރާ މީހުންނަށް އެއީ ވަރަށް ބޮޑު ޢުޤޫބާތެއް ހުރި ކަމެއްކަން ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަވަނީ މި ސޫރަތު ތައުބާގެ 34 އަދި 35 ވަނަ އާޔަތުގަ. والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم يوم يحمى عليها في نار جهنم فتكوى بها جباههم وجنوبهم وظهورهم هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون. فذوقوا ما كنتم تكنزون. މިތާގަ މި އަންނަނީ އަދި ރަނާ ރިހި ޚަޒާނާކޮށް ﷲގެ މަގުގަ އެތަކެތި ހޭދަ ނުކޮށް ތިބޭ މީހުން ދަންނާށޭ، ފަހެ ވޭންދެނިވި ޢަޒާބު ހުރިކަމުގެ ޚަބަރު އެއުރެންނަށް ކަލޭގެފާނު ދެއްވާށޭ. އެގޮތުގެ މަތިން އޭނާ އެއްކޮށް ޚަޒާނާކުޅަ ރަންރިހި އެ ދުވަހުން ނަރަކައިގެ އަލިފާނުން ދޮން ކުރައްވާ އެތަކެތިން އެއުރެންގެ ނިއްކުރިތަކުގައްޔާ އަރިކަށިތަކުގަ އަދި ބުރަކަށިތަކުގަ ފާހަގަ ލައްވަމުން ގެންދަވާނެ އަދި އަންގަވާނެ، މިހިރީ ތިޔަބައިމީހުން އަމިއްލަ ނަފްސުތަކަށްޓަކާ ތިޔަބައިމީހުން އެއްކޮށް ޚަޒާނާކުޅަ ތަކެއްޗެއް. ފަހެ ތިޔަބައިމީހުން ޚަޒާނާކޮށް އުޅުނު ތަކެތީގެ ރަހަ ދެކެބަލާށޭ. ދެންމެ ކުރިން ހަމަ މި އާޔަތުގަ މި އިޝާރަތްކުރި ގޮތަށް ޙަދީޘްގައިވެސް އޭނަ ކުރިން ފާހަގަ ކުރެވެމުންތޯ މި، والله لأقاتلن من فرق بين الصلاة والزكاة، فإن الزكاة حق المال. އެހެންނޫންތޯ؟ އެހެން މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އޮންނަނީ އެ ގޮތުގަ އެ ކަންތައްތައް މި ކުރުމަށް މި ޒަކާތާ ނަމާދާ ތަފާތުކޮށް ވާހަކަ ދައްކާ، މާނައަކީ ނަމާދުގެ ރުކުނިއްޔަތަށް އެއްބަސްވޭ، އެކަމު ޒަކާތުގެ ރުކުނިއްޔަތަށް އެއްބަސް ނުވޭ. އެހެންމަ ޒަކާތަކީ އޭނަގެ މުދަލުން ދޭންޖެހޭ ޙައްޤެއްކަމަށް އޭނަ މި އެއްބަސް ނުވެ، އެގޮތަށް ނުދައްކާ ކަމަށް ވެއްޖިއްޔާ، އެއީ މި ތަފާތުކުރާ ތަފާތުކުރުމުގެ ގޮތުގަ ބަލާ، އެއާމެދު ފިޔަވަޅު އަޅުއްވާނެ. އެހެންވީމަ އަބޫބަކުރުގެފާނު މި ޒަކާތް ނުދޭ މީހުންނަށް، މުރުތައްދުވި މީހުންގެ ހަނގުރާމައެއްގެ ގޮތުގަ މައިގަނޑުކޮށް ހިނގި އެއް ބަޔަކީ އެއީ ޒަކާތް ނުދޭ މީހުން އޭގެ ތެރޭގަ ތިބެގެން އެ ބައިތައް. މި އެހެން ޙަދީޘެއްގަ އާދެންނުންތޯ، من آتاه الله مالا، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކަށް މުދާ ދެއްވާ، فلم يؤد زكاته، އެ މުދަލުން އޭނަ ޒަކާތް ނުދައްކާ ކަމަށް ވަންޏާ، مثل له شجاعا أقرع. މި ވަރުގަދަ ނާގަ ހަރުފައެއް އޭނަގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފާކުރައްވާނެ ކަމަށް، له زبيبتان، އޭގަ ވިހަގަދަ ދެ ދަތް ވާކަމަށް، ويطوقه يوم القيامة، އަދި އެއިން އޭނަ މި ކަސްތޮޅު އެޅި އެއިން އޭނަ އަނިޔާ ލިބެމުން ދާނެ ވާހަކަ މިތާގަ މި އިޝާރަތް ކުރަނީ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި އެކަލާނގެ ރަސޫލާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް މި ބަޔާންކޮށްދެއްވާ ރަމަޟާން މަހުގެ ތެރޭގަ ޒަކާތުގެ ގޮތުގަ މިސާލަކަށް ފިޠުރު ޒަކާތް މި ފަރުޟު ކުރައްވާފަ އަދި އޭގެ ފަހުން މުދަލު ޒަކާތް މި ފަރުޟު ކުރައްވާ އަޅުގަނޑުމެން މި ނިޢުމަތުގެ މުހިއްމުކަމުގެ ވާހަކަ އަންގަވާ ދެއްވީ. އެ ދީނުގެ ރުކުނެއްކަމަށް ކަނޑައަޅުއްވާފަ. މީވެސް އަސްލުގަ އަޅުގަނޑުމެންނަށް ލިބުނު ނަޞްރެކޭ. މި ނަޞްރު އަޅުގަނޑުމެން ބަލައިގަންނަން މި ޖެހެނީ އެކަން ކުރާ ބައެއްގެ ގޮތުގަ، އެ އަދާކުރާ ބައެއްގެ ގޮތުގަ. އެހެންވީމަ، ޒަކާތް އޭގެ ޙައްޤު ފަރާތްތަކަށް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން މުދަލުގަ ހިމެނޭ ޒަކާތް ދައްކަން ވާނެ. އަދި ޒަކާތުގެ މިންވަރެއް އަޅުގަނޑުމެން ލިބިގަންނަން ވާނީ އެއީ އަޅުގަނޑުމެންނަށް އެބަ ޙައްޤުވާ ކަމަށް ވަންޏާ. އެވެސް އަޅުގަނޑުމެން މިތާގަ ވިސްނާލަން ޖެހޭ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި މުދަލެއް ލިބިގަންނައިރު އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ އަޅުގަނޑުމެން އެ މުދާ މި ހޯދަނީ ކޮން ގޮތަކަށްތޯ؟ ޙަލާލު އެއްޗެއްތޯ ނުވަތަ ނޫންތޯ؟ އެހެން ކަމުގަ ވާނަމަ ޙަލާލު ނޫން ގޮތުގަ އަޅުގަނޑުމެން ޝަރްޢީ މުދަލެއް ހޯދުމަށް މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ދުނިޔެމަތީގަވެސް އޭގެ ނިކަމެތިކަން ލިބޭނެ. އަދި އާޚިރަތުގަވެސް އަޅުގަނޑުމެންނަށް އެކަމުގެ ނިކަމެތިކަން ﷲ ދައްކަވާނެ. އެހެންވީމަ މީ ޙައްޤުވާ ފަރާތްތަކަށް މީގެ މުދާ ނުލިބި، ގަދަކަމުން މި މުދާ ހޯދަން އުޅޭ ކަމުގަ ވާނަމަ، މީ ހަމަ އަޅުގަނޑުމެންނަށް ކުރެވޭ ވަރަށް ބޮޑު ފާފައެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދުޢާއަކީ މި ރަމަޟާން މަސް ނިމުމުގެ ކުރިން އަޅުގަނޑުމެންނަކީ ފިޠުރު ޒަކާތް ދައްކާ ބައެއްކަމުގަ ވުން. އަދި މި ޙައްޤުވާ ފަރާތްތަކަށް މި ޒަކާތް ހޯދުމަށް، މުދަލުގެ ޒަކާތް، އަދި ފިޠުރު ޒަކާތް ވެސް ހޯދުމަކީ މީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެން ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ގޮތް މިންވަރު ކުރައްވާ، ހެޔޮ ވިސްނުން އަޅުގަނޑުމެންނަށް ދެއްވުން. މިއަދުވެސް ޕްރޮގްރާމަށް ކަނޑައެޅިފައިވާ ވަގުތު ހަމައެކު ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.